大熊貓健健康康10歲啦！今日石排灣郊野公園邀請數10名同為10歲嘅學生與嘉賓一同參加生日派對，飼養員送上由蔬果製成嘅精緻冰生日蛋糕，現場氣氛歡樂熱鬧，同學仔為健健康康合唱生日歌，共同送上真摯嘅生日祝福。健健康康將計劃於10月啟程前往成都大熊貓繁育研究基地，展開下一階段學習成長旅程。健健康康係小朋友嘅生日歌聲中，盡情享用呢份消暑生日禮物，食得津津有味，樣子萌翻全場，眾人紛紛舉機影低佢哋嘅可愛時刻。10年內，佢哋不僅是市民心中嘅開心果，更是連接內地同澳門嘅情感紐帶，滿載住中央政府對澳門嘅關愛。